功になる礼拝になると信じます。 우리 인간은 짐승하고 틀려갖고 영적인 존재예요. 我々人間は動物とは違って霊的な存在です。 그리고 인간은 예배적 존재입니다. そして人間は礼拝する存在です。 그리고 언약적 존재예요. そして契約的な存在です。 임마누엘적 존재입니다. インマヌエル的存在です。 그 어떤 철학자도 이렇게 말한 적이 없습니다. でもこれまでどんな哲学者もこれを語ったことはありませんでした。 그 어떤 심리학자, 인류학자도 인간이 어떤 존재다라고 정확하게 말한 적이 한 번도 없습니다. どんな心理学者また人類学者も人間はこのような存在であると明確に語ったことはありませんでした。 인간을 창조하신 하나님의 말씀에 인간이 어떤 존재다라고 얘기하고 있어요. ただ人間を創造した御言葉だけが人間とはどういう存在なのかを語っています。 우리가 하나님의 형상대로 지음받았어요. 我々は神の形として創造されました。 그래서 인간이 가장 아름다울 때가 언제냐? ですから人間が一番美しい時はどんな時か。 우리 인간의 가장 큰 가치가 뭐냐? そして我々人間の一番の価値は何か。 예배입니다. それは礼拝です。 우리가 하나님께 가장 영광 돌릴 수 있는 게 하나님께 예배하는 거예요. 私たちが神様に一番の栄光を捧げることができるのは私たちが礼拝することです。 이 예배가 하나님이 기뻐하실 만한 예배가 돼야 돼요. そしてこの礼拝が神様に喜ばれるような礼拝にならないといけません。 이제 교회에 나와서 예배를 드리는데 그 예배가 종교적 예배가 되면은요. 하나님을 우상으로 만드는 게 돼요. せっかく教会に来て礼拝をしている。でもその礼拝が宗教的な礼拝になってしまうと神様を偶像にしてしまいます。 인간 최고의 가치가 예배인데 예배가 우상 숭배가 되면은 큰일 나겠죠. 人間にとって最大の価値が礼拝なんですが、その礼拝が偶像崇拝になってしまっては大変でしょう。 너무나 하나님이 이 시대에 기뻐하시는 우리 나고야 복음 선교교회 이 예배는 하나님이 기뻐 받으시고 영광 받으실 수밖에 없어요. 神様はこの時代において本当に福音宣教教会を嬉しくご覧になっています。なのでこの教会の礼拝は神様が栄光をお受けになるしかありません。 왜냐하면은 우리의 어떤 동기나 야망을 가지고 예배드리는 게 아니에요. なぜなら私たちの動機や野望を持って礼拝するわけではないからです。 우리가 율법적으로 또는 어떤 의무감으로 예배드리는 게 아니에요. また私たちが立法的にあるいは義務感で礼拝をしているわけでもありません。 심지어는 복을 받으려고 예배드리는 게 아닙니다. しまいにはご利益を受けるために礼拝しているわけでもありません。 오늘 이 예배는 하나님이 가장 기뻐하시는 언약을 붙잡고 드리는 예배란 말이죠. この礼拝は神様が一番喜ばれる契約をつかんだ礼拝であるわけです。 이 예배를 하나님께서 기뻐 받으실 것입니다. この礼拝を神様は間違いなく喜んで受け取ります。 이런 예배에 여러분들이 한 번만 제대로 성공하셔도요 인생의 모든 문제 끝나버린다라고 저는 확신합니다. 皆さんがこのような礼拝に一度でも成功するならば皆さんの全人生の問題は完全に完了すると信じております。 한 번의 예배로 인생의 완전한 해답과 결론 내린 사람들이 굉장히 많아요. 一度のたった一度の礼拝で人生のあらゆる回答と結論を出した人たちがたくさんいます。 사울이라고 하는 사람이 한 번의 예배로 핍박자에서 전도자로 바뀌었습니다. 例えばサウロという人はたった一度の礼拝で迫害者から伝道者に変わりました。 마가다라방에 모였던 사람들이 한 번의 예배로요 로마 복음화의 주역이 돼버렸어요. マルコの屋上の間に集まった人たちはたった一度の礼拝でローマ帝国福音化の主役になりました。 쏟고 속이는 인생을 살 뻔했던 구약의 야곱이 한 번의 바른 예배를 통해서 이스라엘로 이름이 바뀝니다. 騙し騙される人生になりかけていたヤコブはたった一度の人生で完全にたった一度の礼拝で人生が完全に変わりました。 오늘 예배가 그런 예배가 될 수 있어요. 今日の礼拝が皆さんにとってもそのような礼拝になり得ます。 그래서 저는 이렇게 자주 얘기합니다. だから私はよくこんなことを言います。 예배에서 인생 승부를 걸어라. 礼拝に人生の勝負をかけなさい。 예배 성공이 인생 성공이다. 礼拝の成功が人生の成功だ。 하나님은 언약 있는 예배에 모든 응답의 문을 열어주실 것이다. 神様は契約のある礼拝にすべての答えを与えられる。 어떻게 하면 자식을 잘 키울 것인가? どうすれば子供がうまくいくのか。 어떻게 하면 내가 사업을 잘할 것인가? どうすれば自分のビジネスがうまくいくのか。 어떻게 하면 내가 하는 일에 성공할 것인가? どうすれば今自分のやっていることが成功するか。 예배 성공 속으로 들어가시면 됩니다. 礼拝の成功の中に入れば大丈夫です。
예배 성공 없이 성공하는 그 사람이 문제예요. もし礼拝成功なしで成功していたらそのこと自体が問題です。 예배 비밀을 모르고 공부 잘하는 그 사람이 큰 문제예요. 礼拝の成功を知らずに勉強ができていたらその人は問題です。 오늘 그런 축복의 예배가 되시기를 바랍니다. 今日皆さんがそのような祝福の礼拝になることを願います。 우리는 밥을 잘 먹어야 되는 그런 존재가 아니에요. 私たちはただ食って生きるような存在ではありません。 이 땅에는 모든 거 다 있는데 복음만 없습니다. この世には全てがあるんですが福音だけがありません。 모든 게 다 발달했는데 그리스도가 없어요. 全てが発達しているんですがキリストだけがありません。 이 땅에는 그리스도만 필요합니다. この世にはキリストだけが必要です。 복음만이 유일한 답이에요. 福音だけが唯一の回答です。 복음만이 유일한 소망입니다. 福音だけが唯一の望みです。 이거를 담당한 기관이 바로 교회예요. 교회. これを担っている機関が教会です。 그래서 교회만 이 땅에 하나밖에 없는 소망입니다. ですから教会だけがこの世に一つしかない希望です。 여러분, 교회만이 세상을 살릴 수 있어요. 皆さん教会だけが世を生かすことができます。 일본은 선진국 중에 선진국이에요. 日本は先進国の中の先進国です。 일본은 모든 게 아주 최고로 잘 발달된 나라예요. 日本はすべてが最高に発達している国です。 일본 사람들은 이 시민 의식이 세계 최고입니다. 日本人の市民意識は世界最高レベルです。 저는 그래서 일본 사람들이 그게 너무 좋은 거예요. だから私はとても日本の人々が好きです。 그런데 그리스도가 없으면은요 더 서글픕니다. ですがキリストがないのでむしろもっと悲しいです。 최고 가는 나라인데 그리스도가 없으면 더 안타까운 거예요. 最高の国なのにたったキリストだけがない。だからもっと悔しいです。 최고의 나라 일본이 복음하고 만나버리면 이게 이제 끝내주는 거예요. この最高の国である日本があとは福音とさえ出会えばもう最高になります。 왜냐면 최고 선진국 일본이 마귀를 못 이기잖아요. なぜなら一番の先進国日本でも悪魔に勝つことはできません。 그래서 일본도 복음만 필요하다. だから日本にも福音だけが必要です。 일본이 전 세계에서 가장 중요한 나라잖아요. 日本は全世界で一番重要な国でしょう。 그냥 어떤 이 지정학적으로만 말씀드리는 게 아니고 영적으로 언약적으로 볼 때 일본은 너무너무 중요한 나라예요. これは地政学的な話だけではなくて霊的に見ても日本はとっても重要な国です。 일본 땅 전체에서 교회가 많지는 않지만 다른 나라에 비해서 교회가 일본은 많지는 않잖아요. もちろん他の国に比べて日本は全国的に教会が少ないです。 근데 일본 전체에서 우리 나고야 복음 선교 교회 가장 중요합니다. そして日本全国の中で名古屋の福音宣教協会が一番大事です。 왜냐하면 가장 정확한 예수는 그리스도 복음을 말하는 교회이기 때문에 그래요. なぜなら一番正確なイエスがキリストだという福音を語る教会だからです。 그래서 저는 감히 말씀드릴 수 있습니다. ですから私は恐れ多くもこのように申し上げることができます。 일본의 소망과 미래는 나고야 복음 선교 교회에 달려 있다. 日本の希望と未来は福音宣教協会にかかっている。 분명히 그렇습니다. 間違いなくそうです。 그렇다면은 여러분들이 교회란 말이에요. であればこれは皆さんの教会であるわけです。 그래서 저와 여러분들은 그리스도 말하는 사람이 돼야 돼요. ですから私と皆さんはキリストを語る人にならなければなりません。 그리스도만 말하는 사람이 돼야 돼요. キリストだけを語る人にならなければなりません。 그거를 전도자의 삶이다 그래요. それを指して伝道者の生活だと言います。 우리가 전도자로 이 시대에 부름받았단 말이에요. 私たちはこの時代の伝道者として召されました。 전도자는 말 그대로 전도하는 사람이에요. 伝道者はその名の通り伝道する人です。 전도하는 인생입니다. 伝道する人生です。 그런데 어떤 전도를 합니까? ではどんな伝道をしますか？ 모든 종교가 다 전도하는데요. どんな宗教だって全部伝道をしています。 우리의 전도는 그리스도만 말하는 전도예요. そこで私たちの伝道はキリストだけを語る伝道です。 왜 그러느냐? なぜ？ 다른 건 다 있어요, 세상에. この世には他のものは全部あるわけです。 그리스도만 없단 말이에요. でもキリストだけがありません。 그렇다면은 전도자인 저와 여러분들이 세트를 준비해야 되잖아요. であれば伝道者である私と皆さんは新しい枠を備えなければなりません。 예수가 그리스도라고 하는 이 복음이 너무 다른 거하고 섞여 있어요. イエスはキリストだというこの福音が今あまりにも他のものと混ざってしまっています。 우리에게 나도 모르게
율법과 신비와 기복, 복을 기원하는 그게 굉장히 많이 있어요. 実は私たちも知らないうちに自分の中に立法主義やまた神秘主義やご利益主義があるわけです。 종교적인 게 굉장히 많이 있다는 거 우리 인정해야 돼요. 宗教的なものがかなりたくさんあるということを認めなければなりません。 우리 속에 있는 것들이 그리스도를 희미하게 만들고 약화시키는 게 굉장히 많이 있어요. 私たちの中にキリストを薄めてしまう、キリストを弱くしてしまう、そんなものがとてもたくさんあるわけです。 그리스도로 내 머리끝에서 발끝까지 내 전인격에 꽉 차 있어야 되는데 다른 것이 너무 많아요. キリストでもう頭の上から足の先まで自分の全人格が満たされていないといけないんですが、他のものがあまりにもたくさんあるわけです。 이것이 우리의 예틀입니다. これが私たちの古い枠です。 이 예틀을 깨야 돼요. この古い枠を壊さないといけません。 그리고 새 틀을 준비해야 됩니다. そして新しい枠を回復すべきです。 어떻게 해야 될 것인가? どのように？ 아주 간단합니다. とても簡単です。 생각 바꾸면 돼요. 考えを変えることです。 그게 답니다. それが全部です。 여러분 문제가 많지요. 皆さん問題がたくさんあるでしょ 문제 때문에 염려가 되죠. う。問題で悩むでしょ 생각 바꾸면 됩니다. う。考えを変えてください。 어떻게 바꾸면 되느냐? どのように変えるのか。 문제 아니다. 問題じゃない。 생각하면 돼요. そう考えてください。 근데 이거는 그냥 긍정적 생각이 아니에요. でもこれはただのポジティブシンキングとかそういう話ではありません。 예수는 그리스도다. イエスはキリストだ。 모든 문제 해결자다. すべての問題の解決者だ。 예수가 다 끝냈다. イエスがすべて完了した。 이게 내 생각 속에 있으면 돼요. これが私の考えにあれば大丈夫です。 이게 내 마음 속에 있으면 된단 말이죠. これが私の心にあればできるわけです。 예틀을 깰 수 있는 가장 좋은 방법 생각을 바꾸라. 古い枠を壊す一番の方法は考えを変えることである。 성경은 마음과 생각을 얘기하고 있어요. 聖書には心と思いという言葉が出てきます。 빌립보 4장 6절 7절에 여러분들 아시는 것처럼 너희 마음과 생각을 지키시리라 그랬잖아요. ピリピ4章6節から7節にもあなた方の心と思いあるいは思いと考えを守られますと言われるわけです。 여러분 요한복음 13장 2절에 한번 보세요. 皆さんヨハネ13章2節を見てみてください。 굉장히 중요한 걸 얘기하고 있어요. とても重要なことをおっしゃいます。 마귀가 가룟 유다의 마음에 예수 팔려는 생각을 넣었다. ここに何と書いているのかというと、悪魔がイスカリオテのユダの心に働くんですが、ここで悪魔が、イスカリオテのユダの心にイエスを売ろうとする思いを入れていたと書かれています。 사무엘상 16장 7절에서 얘기합니다. また第一サムエル16章7節にも書かれています。 우리 잘 아는 거예요. よく知っている内容です。 사람은 외모를 보거니와 나 여호와는 중심을 보느니라. 神様はこのように言われるわけです。人は見た目を見るが私は思いを見ると神様は言われました。 이 마음과 생각을요. 신학에서는 이렇게 얘기합니다. この心と思いのことを神学ではこのように言います。 마음과 생각이 신앙의 좌소다 그랬어요. 心と思いが信仰の座所であるというわけです。 믿음과 신앙이라는 게 도대체 어디 있냐? 私たちの信仰というのはどこにあるのか。 신학자들은 그것이 마음과 생각에 있다 이렇게. 神学者たちは私たちの信仰は心と思いにあると言っているわけです。 이 마음과 생각에서 가치관이 나오고 인생관이 나와요. そして心と思いから自分の価値観や人生観が生まれます。 여기에서 세계관이 나오고 신앙관이 나온단 말이에요. 心と思いから世界観が生まれますし、信仰観も生まれるわけです。 이 마음과 생각 속에서 말과 행동과 습관 이런 게 나오죠. この心と思いから言葉や行動や習慣も出てくるでしょう。 운명과 미래와 후대가 결정되는 거예요. これが運命と未来と次世代を決定づけるわけです。 그게 마음과 생각이 모든 것이죠. だから心と思いこそが全てであります。 자, 그런데 아주 중요한 게 있어요. そこでとても重要なことがあります。 이 마음과 생각에 창세기 3장 사건이 일어난 거예요. この心と思いから創世記3章の事件が起こりました。 아담과 하와에게 마귀가 찾아왔잖아요. アダムとエバに悪魔がやってきます。 그래서 마음과 생각을 건드린 거예요. そして彼らの心と思いに触れたわけです。 야, 너네 하나님이 선악과 따먹지 말라고 그랬냐? ねえ、あなた方の神は善悪の木の実を食べてはいけないと言ったのですか。 야, 너네들
지혜로워지고 하나님처럼 될까봐 그 하나님이 못 먹게 한 거다. それはあなた方の目が開けてあなた方が神のようになるから神様は禁じたんだ。 저 따먹으면은 너네 눈 밝아진다. 取って食べるときあなた方の目は開ける。 여러분 우리가 사기당할 때 어떻게 사기당하죠? 皆さん私たちが詐欺師に騙されるときというのはどのように騙されるんでしょうか。 사기꾼이 달콤한 말로 속삭이잖아요. 詐欺師は甘い言葉を言うわけです。 아이들이 나쁜 놈들 꿰매 왜 빠지죠? また青少年がどうして悪い人たちのものに悪い人たちの言葉に騙されてしまうんでしょうか。 마음과 생각을 뺏기는 거예요. 心と思いを奪われてしまうからです。 이 마음과 생각이 제가 볼 때는요. 세계복음 하는데 가장 중요한 현장이 마음과 생각 현장이다. ですから世界福音化における一番重要な現場はこの心と思いである。 여기에서 기도 제목이 나오는 거예요. この心と思いから祈りの課題が出てきます。 이 마음과 생각이 우리의 관심이거든요. 心と思いが私たちの関心事になるわけです。 내 마음과 생각 속에 있는 거 이게 내 삶의 모든 걸 결정짓는 거예요. 私たちの心と思いの中にあることが私たちの人生のすべてを決定づけるということです。 그래 이 마음과 생각이 삐딱하면은요 모든 게 다 삐딱해. ですからこの心と思いが歪んでしまうとすべてが歪んでしまいます。 그런데 이제 중요한 게 있어요. そこで大事なことがあります。 마음과 생각을 내가 다스리기가 힘들어. 心と思いを自分でコントロールすることが難しいです。 성공한 사람들의 특징이 있습니다. 成功者たちには特徴があります。 이 사람들은요 마음과 생각을 잘 다스려. 成功者たちというのは心と思いを上手にコントロールします。 그래서 나쁜 생각을 계속 억눌러요. そして悪い考えは殺します。 막 게으르고 싶고 잠 더 자고 싶고 놀고 싶고 공부 안 하고 싶고 이런 거를 잘 이기는 사람이 성공하는 사람이야. 誰だって怠けたい、遊びたい、もっと寝たい、楽をしたい、そう思うんですが、そういった心や思いを押し殺す人が成功していくわけです。 그러면서 이제 바른 생각을 해요. そして彼らは正しい考えをします。 내가 이렇게 살면 안 되지. こんな生き方をしてはダメだ。 내가 더 노력해야 되겠다. もっと努力しないと。 내가 정말 최선을 다해야지. もっと最善を尽くさないと。 잠을 덜 자는 한이 있어도 내가 못 먹는 한이 있어도 내가 이 목표를 달성해야지. 睡眠時間が減ったとしても、あとは食っていけなかったとしても、自分は必ずこの目標を達成する。 이런 사람이 성공하지 않아요. このような人が成功するわけです。 실패하는 사람은 누구냐? 失敗する人はどうか。 원망불평이 많아. 不平不満が多いです。 핑계가 많아. 言い訳が多いです。 그리고 지금 해야 될 일을 내일 하면 되지 뭐 이렇게 미뤄요. そして今すべきことを明日にしようと後回しします。 그리고 나 피곤해. 나 잠 더 자야 돼. 나는 잠이 부족해. 저 이런 생각을 해요. そして疲れているから大変だったからもっと寝たい、もっと休まないとこう思います。 그럼 여러분 마음과 생각이 얼마나 중요합니까? ですから心と思いというのはどんなに大事でしょうか。 마음과 생각이 은혜를 받아야 돼요. 心と思いが恵まれないといけません。 한국말에는 이런 말이 있어요. こういう言葉があります。 마음 먹기 달렸다. 全部は心がけ次第だと。 내 마음 나도 몰라. そして私の心自分でもわからないと言ったり、 생각하기 나름이다. 考え方次第だと言ったり、 또 제가 만들어낸 아주 명언이 하나 있어요. あと自分で編み出した名言があるんです 근데 이건 が、 아마 통역하기 힘들 수도 있어요. 日本語に訳しにくいかもしれません。 잘 한번 들어보세요. よく聞いてみてください。 생각하면 생각할수록 생각나는 게 생각이기 때문에 생각 안 하려고 생각하면서도 생각나는 게 생각이라고 생각한다. 考えれば考えるほど考えが考えだということが分かったので、もう考えなければ考えないほど考えが考えだ。 오, 하셨어요. 이 생각이 생각에 꼬리를 물어. つまりもう考えがまた尾を引いてまた別の考えにぐるぐる回っていくわけです。 이 생각이 계속 깊어지면 어떻게 되는지 알아요? そしてどんどん考え込んでしまうとどうなりますか。 건설적이고 생산적인 생각을 하겠습니까? そうなると建設的でポジティブな考えになるでしょうか。 아니에요. なりません。 생각이 계속 깊어지면은요 염려 근심으로 가. 考え込めば込むほど思い煩い心配の方に流れていきます。 그리고 이제 그게 이제 부정적인 생각, 그다음에 파괴적인 생각으로 막 가요. そして否定的な考え、さらには破壊的な考えになっていきます。 그 생각이 아주 나빠지면 어떻게 되느냐? その考えがもっと悪くなるとどうなるか。 누가 되게 미워요. 하는 誰か 짓이. がもうすごく嫌です。その人がすることは何でも嫌です。 내 저놈 저 죽이고 싶다. 이런 생각이 들어요. もうあいつは殺してやりたいと思います。 계속 그 생각하면 어떻게 되죠? ずっとそう考えているとどうなりますか。 죽여야 되겠다라는 마음을 가져요. 殺してやるという思いになります。 그리고 드디어 이제 행동으로.
そしてついに行動にまで。 여러분 생각이 사람을 죽인다니까는요. 皆さん、考えが人を殺してしまうわけです。 그래서 예수님도요 이렇게 말씀하셨습니다. それでイエス様もこう言われました。 사람을 미워하는 게 죽이는 거다. 人を憎むこと自体が人を殺すことなのですと。 그리고 음욕을 품는 자는 간음을 할 것이다 그러지 않고 간음하였느니라. そしてこうも言われました。心にあって淫欲を持つ者はすでに不貧困を行ったのですと言われました。 세상 법은요 결과를 중요시해요. 世の法律は必ず結果を重視します。 근데 하나님 우리의 동기를 중요시하잖아요. しかし神様は結果よりも動機の方を重要視しておられるわけです。 이 마음과 생각에서 이제 그게 나온단 말이에요. なぜならそれは心と思いから生まれるものだからです。 오늘 성경은 두 가지를 얘기합니다. 今日私たちの聖書では2つのことを語っています。 예수 이전과 이후. イエス様以前とイエス様以降。 이전 것은 지나갔으니 보라 새 것이 되었도다. 何とありますか。古いものは過ぎ去って見よ、すべてが新しくなりました。 새로운 피조물이라 그리스도 안에 있으면은. 私たちはキリストにあって新しく作られたものです。 그리스도 안에 있으면 새로운 피조물이라. キリストのうちにあるならその人は新しく作られたものです。 이 말은 전에 그리스도 밖에 있었다는 거죠. これはどういうことかというと、前はキリストの外にいたということです。 이것이 바로 옛사람이에요. これが古い人です。 이게 바로 옛틀이란 말이죠. これが古い枠です。 이 두 가지가 지금 모든 사람들 가운데 둘 중에 하나가 있는 거예요. 今すべての人々がこのイエス様以前かイエス様以降かどちらかの一つであるわけです。 우리가 교회를 다니면서도 그리스도 이전과 이후 이렇게 얘기할 수 있죠. 私たちが教会に通いながらもキリスト以前とキリスト以降と言えるでしょう。 저는 옛날에도 예수를 믿었죠. 私は昔からイエス様を信じていました。 예수가 그리스도다 이거 깨달은 게 딱 전환점이에요. でもイエスがキリストだということを悟った時が私のターニングポイントでした。 내 인생의 가장 큰 전환점은 예수는 그리스도 요거 기점으로 됐습니다. 私の人生における最大のターニングポイントはイエスがキリストだということです。 그러니까 굉장히 중요하잖아요. だからとても重要なんです。 예수가 그리스도다 이거 깨닫기 이전과 이후가요 하늘 땅 차이예요. イエスがキリストだということを悟ることの以前と以降では天と地の差があります。 근데 교회를 다니긴 다녔단 말이에요. それまでも教会に通っていたんです。 신앙생활 하기는 했어요. 信仰生活をしていました。 그런데 분명히 종교생활했어요. けれども間違いなく宗教生活でした。 그러다가 어느 날 언약으로 들어온 거예요. そんなある日契約に変わったんです。 이때부터 생각이 바뀌기 시작을 했어요. この時から考えが変わり始めました。 이 차이가 얼마나 큰 차이인지 저는 평생 두고 얘기할 수 있어요. この違いがどれほどの差であるか私は一生でも言い続けることができます。 여러분들도 마찬가지잖아요. 皆さんもそうでしょ 근데 이제 문제는 우리에게 옛 틀이 너무나 많이 남아 있어요. う。ですが問題は私たちに古い枠があまりにもたくさん残っています。 왜 이것이 중요하냐? なぜこのことが大事なのか。 여기에서는 예수는 그리스도가 아니에요. イエス様以前ではイエスがキリストではありません。 예수는 그리스도 아니다. 그러면 여기서는 이제 종교가 나타나는 イエス 거예요. はキリストでないとなるとこれが宗教になってくるわけです。 절대로 죄와 마귀와 이 지옥 문제가 해결이 안 된단 말이죠. 絶対に罪と悪魔と地獄の問題が解決できません。 언약 안에 있어야 생명과 성령과 창조의 일이 일어나요. 契約の中にいてこそ命と精霊と創造の宮座が起こります。 그러니까 이 종교 속에 있으면은요 하나님 나라가 안 와요. 宗教の中にいると神の国が来ません。 이 속에 있어야 하나님의 나라가 온단 契 말이에요. 約の中にいてこそ神の国が来ます。 하나님의 나라는 마귀 나라를 깨는 거거든요. 神の国は何ですか。悪魔の国を砕くことです。 왜 가정의 문제가 교회 다니는데 가정의 문제가 많냐? どうして教会に通っているのに家庭問題があるのか。 가정이 가정 천국이 돼야 되거든요. 家庭が天国にならないといけません。 가정 천국이 바로 가정 하나님 나라거든요. 家庭が天国になるとは家庭が神の国になるということです。 근데 가정이 교회 다니는데도 하나님 나라가 잘 안 와. でも教会に通っているのに家庭に神の国が来ない。
하나님 나라가 오려면은요 흑암 나라를 깨야 돼요. 神の国が来るためには悪魔の国を砕かないといけません。 근데 종교로는 흑암을 못 깨잖아요. でも宗教では家庭の暗闇を砕けないでしょ 예수는 그리스도 해야만 이게 사탄이 꺾이는 う。 건데 イエスはキリストと言ってこそサタンが砕かれるのに、 여러분 각 개인도 마찬가지입니다. 皆さん個人においても同じです。 예수 믿는 순간 나에게 하나님 나라가 시작이 되는 거예요. イエス様を信じる瞬間、私に神の国が始まります。 근데 예수가 그리스도라는 사실을 알고 믿어야지 예수를 다른 어떤 선지자로 알고 믿으면 안 돼요. でもイエスがキリストだと信じているべきであって、イエス様を何か他の預言者のように思ってはいけないわけです。 예수를 그리스도로 고백하면서 믿을 때 하나님의 나라가 내 안에 시작이 되는 거예요. イエス様をキリストだと告白しながら信じるときに、神の国がまず私の中に始まります。 그러니까 이 종교 속에 있어 갖고는요 절대로 세상을 살릴 수가 없다. この宗教の中にいては絶対に世を生かすことはできない。 종교 속에 있으면은요 아무리 신앙생활 열심히 해도요 절대로 마귀가 꺾이질 않는 거예요. 宗教のうちにいてはいくら一生懸命信仰生活をしても絶対に悪魔は砕かれないわけです。 이 종교 속에 있으면 어떻게 되느냐? この宗教の中に居続けたらどうなるでしょうか。 전 세계 교회 메시지를 보면 알아요. 今どうなるのかが全世界教会のメッセージを見ると分かります。 세계 교회가 어떤 메시지를 하는지 아세요? 今世界教会がどんなメッセージをしているかご存知ですか。 인간의 의를 강조합니다. 人間の義を強調します。 그리고 떡을 강조해요. そしてパンを強調します。 인간의 의가 뭐냐? 人間の義は何ですか。 바른 사람이 되고 바른 삶을 살아라. 正しい人間になれ、正しい生活をせよ。 그러면은 자녀가 잘 되고 사업이 잘 되고 건강과 성공이 올 것이다. するとパンが与えられる。つまり子供がうまくいく、ビジネスがうまくいく、健康になる、成功する。 당신 자식이 왜 속을 썩이는지 아냐? どうしてあなたの子供が問題か分かりますか。 예배 자꾸 빼먹으니까 그런 거 아니냐? いつも礼拝に欠席しているからだ。 왜 당신 사업이 안 되는 줄 아냐? どうしてあなたのビジネスがうまくいっていないか分かるか。 헌금 안 하니까 그렇지. 献金していないからだ。 11조를 떼먹으니까 11 그렇지. 献金していないからだ。 왜 당신에게 어려운 문제가 오는지 아냐? どうしてあなたに問題が来るか分かるか。 자꾸 술 담배하고 죄짓고 타락하니까 그렇지. いまだにお酒とタバコをしていつも罪を犯して悪いことをしているからだ。 당신이 예수 믿는다고 하면서 그렇게 인격 윤리가 형편없어 갖고 되겠냐? クリスチャンだと言いながらそんなに人格倫理がでたらめでいいのか。 기독교인답게 모범적으로 살아야지. クリスチャンらしく模範的に生活しないと。 좀 겸손하고 진실되게. もっと謙遜に真実に生きるべきだ。 마귀 메시지예요. これは悪魔のメッセージです。 잘 들으셔야 돼요. よく聞き分けないといけませ 지금 ん。 전 세계 교회는 이거 얘기한다니까요. 今全世界教会がこういう話をしています。 기독교인답게 살으래요. クリスチャンらしく生活しろと言います。 기독교인답게 사는 게 뭐냐? クリスチャンらしく生きるとはどういうことですか。 인격 윤리가 훌륭해야 돼. 人格や倫理が立派であることがクリスチャンらしいと言います。 그리고 사람이 되게 겸손하고 예의 바르고 막 이래야 돼. そしてとてもへりくだっていて謙遜的で礼儀正しくないといけない。 아니에요. でも違います。 전 세계에서 일본 사람들이 제일 친절해요. 全世界で日本人が一番親切でしょう。 전 세계에서 일본 사람들이 인사를 제일 잘해. 全世界で日本人が一番挨拶します。 이 고개 숙이는 각도가 일본 사람들이 세계 1위야. このお辞儀の角度に日本人に勝てる国はありません。 얼마나 친절한지 몰라요. どんなに親切か計り知れません。 정말 일본 사람들은 매너 있어요. もう本当に日本人はマナーがいいです。 복음입니까? でも福音でそうやっているんですか。 아니잖아요. 違うでしょ 훌륭한 인간성이지. う。立派な人間性であって、 너무나 훌륭하고 아름다운 시민 의식이죠. 그거는. それはとても立派で美しい市民意識としてやっているわけ 여러분 で 이거를 しょう。 잘 여러분들 이해를 하셔야 돼. ですから皆さんよく聞き分けて理解しないといけませ 그거는 ん。 훌륭한 사람이고 훌륭한 삶이지. それは立派な人、立派な生き方であって、 여러분 이렇게 성공하고 출세하는 거는요. 저 이슬람 교도들도 하잖아요. 皆さんこのようにご利益求めて成功して祝福されたいと思うのはイスラム教徒だって同じことをやっているわけです。 전 세계의 부자들 대다수가요. 하나님 안 믿어요. 全世界のお金持ちの大多数がむしろ神様を信じていません。 전 세계 이 의리번쩍한 빌딩들 주인이
우상 숭배자가 거의 대다수예요. 全世界のものすごく有名な高層ビルのオーナーたちというのはほとんどキリストを信じていません。 불신자 가운데 인격 윤리 훌륭한 사람 굉장히 많아요. 未信者の中にだって倫理的に道徳的に立派な人はいくらでもいます。 그래서 이거는 학교에서 가르치는 거예요. だからこういう人間の義は学校で教わるものです。 유치원에서 가르치는 거예요. 幼稚園で教わるものです。 불교에서도 가르치고요. 仏教でも教えます。 그리고 저 여호와의 증인들도 가르치고요. エホバの証人だって教えます。 여러분 지구상의 모든 학교에서는 바른 사람 바른 삶 이렇게 가르치잖아요. 皆さん地球上のあらゆる学校が正しい人間、正しい生き方、これを教えるでしょう。 지구상의 모든 가정에서 부모들이 자식들한테 바르게 살라라고 가르치잖아요. 地球上の全家庭で親が子供に正しい人間になれと教えているわけです。 여러분 그러면 예수님 오실 필요 없거든요. それでいいのであればキリストはいらないわけです。 이거를 잘 들으셔야 돼요. よく聞き分けてください。 이게 지금 세계 교회 메시지란 말이에요. でもこういう人間の義が世界教会のメッセージになっています。 자식 잘 되고 사업 잘 되고 성공하는 거는 교회 안 다녀도 얼마든지 할 수 있어요. そして子供がうまくいく、ビジネスがうまくいく、健康になる、成功するは教会に来なくたって他で手に入れることができます。 근데 이 메시지 가지고 성공할 수는 있겠지만은 마귀를 꺾지를 못하잖아요. でもこういうメッセージで成功はできるかもしれませんが、悪魔に勝つことはできません。 자, 그렇다면은 이 종교를 가지고는 할 수가 없다. この宗教ではできない。 이 예틀을 깨라는 거예요. この古い枠を壊そうということです。 이 생각에서 벗어나야 돼요. この考えから抜け出さないといけません。 이게 바로 율법적이고 기복적인 생각이거든. これこそが立法的な考えでご利益的な考えであるわけです。 예배를 빼먹었어요. 礼拝を休んでしまいました。 11절을 떼먹었어요. 11献金をしませんでした。 또 몰래 또 술 담배 했어요. あとこっそりお酒を飲んでタバコを吸ってしまいました。 그러다가 교통사고 꽉 났어. そんなある日交通事故に遭いました。 그러면 즉각 깨닫잖아요. するとその瞬間にして悟るわけです。 내 이럴 줄 알았어. ああ、こうなると思った。 내가 하나님이라도 나 같은 놈은 벌 줄 거다. 自分が神様でも私のようなやつには罰を与えるはずだ。 그거 깨라니까는요. そんな考え方を壊してください。 혹시 술 담배를 했다. もしお酒とタバコをしている、 얼굴에 철판 까세요. 皆さん鉄面皮になってください。 그래도 예수는 그리스도잖아요. それでもイエスはキリストです。 예배 빼먹었다. 礼拝を休んでしまった。 아, 그거 빼먹을 수도 있죠 뭐. 休むことだってあります。 아, 뭐 죽도록 그렇게 예배 맨날 옵니까? 皆さんそんな死ぬ日まで毎日礼拝しないといけませんか？ 가끔 뭐 빼먹기도 하고 그래야죠. 時々休むこともないといけません。 저는 예배를 일부러 빼먹지는 않아요. もちろん私はですね、礼拝にあえて休むことはしま 근데 せん。 한국에서는 토요일 날 핵심 훈련 가거든요. で、韓国では土曜日に革新訓練があるんですが、 근데 저는 늦잠 자는 거 되게 좋아해요. 私はすごく朝寝が好きです。 난 잠자느냐고 안 갈 때도 있어요. だからもう寝たくて土曜日の革新を休んでしまうこともあります。 그리고 핵심 가는 그 시간에 운동 스케줄이 잡힐 수 있어. あとその革新の礼拝の時間に運動の時間を取ってしまうこともありま 그러면 す。 운동을 갈 것이냐 핵심 예배를 갈 거냐. そうなると運動に行くか革新礼拝に行くか、 시험 들지 마세요, 여러분. 皆さん私のそんな牧師先生だったなんて 저는 と 무조건 つまずかないでくださいね。私はとにかく運動を選びます。 그 좀 혹시 좀 오해를 할지 모르겠어요. 誤解の余地を生んでしまうかもしれないんですけれ 아, ど 그 も、 뭐 핵심 한번 빠졌다고 뭐 하나님이 나를 치시겠습니까? まさかですね、革新を一回休んだくらいで神様が私を打つということはないと思うんです。 저는 핵심 훈련 안 간 지 몇 달 됐어요, 지금요. あとですね、実はもう何ヶ月も革新礼拝に行けていません。 왜냐면 늘 해외에 있었거든요. ずっと海外にいたんです。 주일을 성수하래요. 主日を守りなさいと言います。 일요일이 주일이에요. そして主日というのは日曜日の礼拝ですね。 그래서 일요일 날 예배 빠지면 큰일 나는 거예요. そして礼拝の日曜日を休むと大変なことになるんだと。 근데 지금 미국은 토요일이거든요. でも今アメリカはまだ土曜日ですね。 그리고 제가요 한국에서 주일날 예배 드리고 저녁 비행기 타고 하와이 가잖아요. 하와이 가면은 또 주일 아침이야. 私がですね、海外宣教だということで主日の礼拝を終えて主日の夜の飛行機に乗ってハワイに行くと、ハワイは着いたその日にまた主日になるんです。 나는 한국에서 이미 주일 예배 다 드렸거든. 私は韓国ですでに主日礼拝を全部守ったん 오늘 です。 오후 비행기 타고 이제 하와이 간 거예요. そして午後の飛行機でハワイに行ったんです。 하와이 가니까 주일 아침이야 또. そしてハワイに着いたらまた主日の朝なんです。 또 예배 드려야 됩니까? 뭐 じゃ 다 あまた礼 드렸는데. 拝をしないといけないんですか？これは守ったということですか？守らなかったということですか？ 어떤 목사님이 이제 마중 나왔어 ある 그래갖고. 牧師がお迎えに来たんですね。 그래갖고 그 얘기했어요. そして言いました。 우리 골프 치러 갈 거다.
もうこれからゴルフに行きます。 그리고 목사님이 그래요. そしたらお迎えに来た牧師が、 아, 주일날 무슨 골프 치러 갑니까? 主日なのにですか？ 나 주일 예배 다 드렸다. 私はもう主日礼拝やってきました。 당신은 빨리 예배 드리러 가라. あなたは早く礼拝に行きなさい。 여러분 잘 생각을 하셔야 돼요. 皆さんよく考えないといけません。 일요일 날이 주일이 아니고 날마다 주일이야. 日曜日が主日ではなく毎日が主日です。 사실은 공예배 뭐 사적인 예배 따로 있는 건 아니에요. 実はよく公式礼拝とか言いますが、公式礼拝やプライベート礼拝がもう区別があるわけではありません。 우리 삶이 예배죠. 私たちの人生そのものが礼拝です。 우리는 율법으로부터 자유로워요. 私たちは立法から自由になりました。 율법을 예수님이 대신 완성하셨어요. 立法をイエス様が代わりに完成させてくださったからです。 이 말은 그냥 아무렇게나 살아도 된다 그 얘기는 아니죠. これはもう好き勝手生きてもいいという意味ではないでしょう。 진짜 하나님이 우리에게 율법을 주실 때는요, 우리를 막 얽매고 우리에게 막 부담 주고 막 그걸 꼬박꼬박 지켜야 된다 아니에요. 神様が私たちに立法をくださった時には、もうそれに縛られて、それをしっかり守って絶対従順しないといけない、このようにですね、縛り付けるために与えたものではありません。 율법을 주신 목적은 너 죄인이다라는 걸 깨닫게 하기 위한 立 거예요. 法を与えた目的はできないでしょう。だからあなたは罪人なんだと悟らせるためでした。 그래서 그리스도 바라보도록 하는 게 율법의 だから 목적이잖아요. キリストが必要だと見上げなさいということで与えられたのが立法です。 예, 그리스도 나에게 오셨잖아요. そしてそのキリストが私に来られました。 내가 그리스도 안에 왔잖아요. そして私の中にキリストがおられます。 그러면 더 이상 율법이 요구하는 거 말 들을 필요 없다니까요. であればこれ以上立法の要求を満たす必要がありません。 근데 우리가 위에 있는 이게 더 편해요. けれども私たちがこの上の方の考え方の方が楽なんです。 여기에 길들여져 있어. なぜならこの考え方にもう慣れ親 그래서 しんでいま 사람들 す。 말하는 거 보면 전부 위에 걸 갖고 얘기해. 뭐가 어떻고 누가 어떻고 전부 위에 거 갖고 で 얘기한다니까요. すからみんなが言うことを聞いているとみんな上の考え方で言っているんです。誰かがああでこの人はこうでとそのように言うわけです。 그렇게 되면은 그리스도가 약해져요. するとキリストが弱くなってしまいます。 복음에 손상이 와요. 福音に傷がついてしまいます。 우리가 해야 되는 메시지가 뭐냐? 私たちの語るべきメッセージは何でしょうか。 마태복음 16장 16절, マタイ16章16節、 요한복음 19장 30절, ヨハネ19章30節、 골로새 2장 3절 コロサイ2章3節、 다 끝났다. 完了した。 마태복음 28장 20절, マタイ28章20節、 그리스도 그분이 세상 끝날까지 나와 함께 할 것이다. キリストが世の終わりまでいつも私と共にいます。 성령으로 함께 할 것이다. 聖霊で共におられます。使徒1章8節、 그러면 권능 받는다. そうするとあなた方は力を受けます。 땅 끝까지 증인 되어지는 것이다. 地の果てにまで証人となります。 그러니까 이 예틀 속에 있으면은요, 뭔가가 내가 to do 해야 돼. この古い枠の中にいると何か私が to do しなければなりません。 그리스도 안에 진짜 있으면요, 되어지는 겁니다. けれども本当にキリストのうちにいれば to be 成り立っていきます。 내가 주인이요, 예틀 속에 있으면. 古い枠の中にいると自分が主人です。 내가 뭔가를 막 해야 돼. 自分が何かをしないといけま 근데 せん。 여기는 하나님이 일하시는 거예요. けれどキリストのうちにいる者には神様が働かれます。 하나님이 일하시면 나는 하나님 일하시는 거 보면 돼요. 神様が働くので私は神様の働きを見るだけです。 그래서 굉장히 종교 생활은 짐이 돼요. 부담이 돼요. ですからキリストでないこの宗教生活はとても負担で重荷になります。 여러분 우리가 예틀을 깨면은요, 진짜 평안과 누림이 찾아옵니다. ですがこの古い枠を壊すと誠の平安と味わいが与えられます。 그게 나에게 생명과 성령과 창조의 일들이 일어나야 돼요. そして私に命と聖霊と創造の宮座が起こらなければなりません。 우리 귀는요, 종교 메시지가 듣기에 훨씬 더 좋아요. 私たちの耳にはこの宗教的メッセージの方が聞きやすく心地よいです。 종교 메시지가 맞다라고 자꾸 생각을 해요. 宗教メッセージの方が正しいと考えてしまいます。 너무 오랫동안 길들여져 있기 때문에. なぜならあまりにも長い間聞き親しんできたからです。 그리고 우리가 오랜 동안 예틀 속에 있었기 때문에 이게 더 편해요. そして私たちが長いこと古い枠の中にいたのでこっちの方が楽です。 그래서 자칫 잘못하면은 제가 말씀드리는 게 이게 거슬릴 수도 있어요. ですから一歩間違えると今私が言ったことが皆さんの気に障るかもしれません。 그거 깨야 돼요. それを壊してください。 왜냐면 지금 저 종교 속에 있는 교회 때문에 세계 교회가 문 닫고 있잖아요. 今宗教の中にいる教会、その結果今どんどん教会が閉鎖しています。
이제 하나님의 시간표가 됐습니다. もう神様の時刻表になりました。 우리가 진짜 멋있게 세계복음화 해야 되잖아요. 私たちは本当に素晴らしく世界福音化しなければなりません。 그러려면은 내가 제일 중요해. そのためには自分が一番大事です。 세계복음화는 한 사람이거든요. 世界福音化は一人から始まります。 세계복음화에 제일 중요한 게 뭐냐? 世界福音化で一番大事なのは 마음과 생각. 心と思いです。 그래서 이 마음과 생각이 성령 충만 받아야 돼요. この心と思いが聖霊充満である必要があります。 그리스도 언약으로 꽉 차 있어야 돼. つまりキリストと契約でいっぱいでなければなりません。 그러면 점점 생각이 이제 바뀌겠죠. するとどんどん考えが変わっていきます。 그래서 이제 종교적인 생각에서 점점 복음의 생각으로 바뀌어요. そして宗教的な考えからどんどん福音的な考えに変わっていきます。 그러면은 가치관이 바뀌기 시작해. すると価値観が変わり始めます。 그렇게 사람들이 추구하는 돈, 건강, 성공, 명예, 출세가 배설물로 보이기 시작하는 あん 거예요. なに人々が追い求めている子供の成功、事業の成功、健康や出世、名誉が全部ちりやくたに見え始めます。 여러분 배설물을 그렇게 사랑하면은 얼마나 인생이 어리석습니까? 皆さん、ちりやくたを愛する人生なんてなんて愚かでしょうか。 계속 그리스도로 내가 이렇게 은혜 받고 흐름 따라가다 보니까는요. 인생관 세계관이 바뀌어. 自分がずっとキリストに恵まれて御言葉の流れについていっていたら自分の人生観と信仰観が変わっています。 그러면서 기도 제목이 바뀌어요. そうすると祈りの課題が変わります。 관심이 바뀌어요. 関心事が変わります。 내가 바뀌니까는요. 미래와 후대가 바뀌잖아요. 自分が変わるので未来と次世代も変わります。 기도 제목이 이제는 현장으로 바뀌잖아요. それからは祈りの課題が現場に変わります。 하나님의 나라, 神の国、 전도, 제자, 伝道、弟子、 렘넌트, レムナント、 237 선교. 237宣教、 기도 제목이 이렇게 바뀐다니까요. 祈りの課題がこのように変わっていくわけです。 전에는 맨날 자식과 사업과 건강, 성공 그것만 기도했잖아요. 前は子供とビジネスと健康と成功のために祈っていました。 마지막 결론입니다. 最後の結論です。 그럼 어떻게 하면 이렇게 옛 틀에서 새 틀로 바뀔 수 있을까요? ではどうすればこのように古い枠から新しい枠に変わることができるでしょうか。 아주 간단합니다. とても簡単です。 생각 바뀌면 된다고 考 그랬어요. えを変えることだと申し上げました。 생각이 어떻게 바뀌느냐? 考えをどう変えるのか。 예배 성공하면 됩니다. 礼拝成功です。 왜냐하면은 복음 선교 교회는 언약의 메시지가 나오는 데지 종교 메시지 나오는 데가 아니에요. なぜなら福音宣教協会は契約のメッセージだけが流れる教会で宗教的メッセージはないからです。 교회 응답 받으시면 됩니다. 皆さんが教会で答えられれば変わります。 어느 정도 교회 응답을 받냐? どれくらい教会の答えを受けるのか。 교회가 내 자식보다 가정보다 사업보다 더 중요하다. 教会が私の子供より家庭よりビジネスより大事だ。 여러분 교회 응답에서 여러분들 가정 자녀 산업이 거기서 나오는 거예요. 皆さんの子供もビジネスもすべての家庭の答えも全部教会の答えから出てきます。 그러면은 하나님이 이 교회에 세우신 주혜종 목사님이 우리 부모보다 중요하다. そうなると神様がこの教会のためにお立てくださった牧師先生が私の両親よりも大事だ。 사실은 일본 총리나 한국의 대통령보다 주혜종 목사님이 더 중요하다. 実は日本の総理や韓国の大統領よりも主のしもべである牧師先生の方が大事だ。 이 말을 여러분들이 종교적으로 율법적으로 듣는 게 아니에요. 皆さんこの言葉を立法的に宗教的に受け止めないでください。 여러분 신약 시대에 바울이 중요하잖아요. 皆さん新約時代ではパウロが一番大事でした。 바울이 인격이 훌륭해서 중요합니까? パウロが立派な人格だったから重要だったんですか？ 하나님의 주권이 그렇단 말이에요. 神様の主権がパウロだったんです。 하나님이 바울 중심으로 사도행전 움직이잖아요. 神様がパウロを中心に使徒の働きを動かしておられました。 하나님이 일본 복음화 말할 것도 없이 이종호 목사님 중심으로 움직이십니다. 神様は日本福音化を言うまでもなくイザヤ宣教師を中心に動かしておられます。 목사인 저보다 훌륭한 사람이 우리 교회에 많이 있겠죠. 牧師である私よりよほど立派な人が私の教会にもたくさんいます。 근데 하나님의 방법과 질서가 그렇다니까요. でも神様の質秩序と神様の方法は牧師を通して働くわけです。 그게 예틀 깨는 방법이야. これが古い枠を壊す方法です。 나도 모르게 생각이 서서히 바뀌어요. すると自分も知らないうちに考えが徐々に変わっていきます。 그러면서 나도 모르게 새 틀이 점점 준비가 돼요. そして自分も気づかないうちにどんどん新しい枠が作られていきます。
우리 3부 예배 때에 세트를 어떻게 준비할 것인지를 살펴볼 것입니다. この後の三部礼拝ではどのように新しい枠を回復するのかについてお話しします。 예, 3부 예배 때도 메시지는 비슷할 겁니다. 多分三部礼拝のメッセージも似たような感じになると思います。 예틀 깨는 게 세트를 준비하는 거예요. なぜなら古い枠を壊すことが新しい枠を作ることだからです。 아주 중요한 하나님의 절대 시간표가 시작이 될 것입니다. とっても重要な神様の時刻表が始まるでしょう。 오늘 이 말씀이 여러분들에게 응답으로 성취되시기를 바랍니다. 今日この御言葉が皆さんに答えとして成し遂げられることを信じます。 하나님께 감사를 드립니다. お祈りします。神様感謝します。 오늘 고린도후서 5장 17절을 살펴보았습니다. 今日は第二コリント5章17節を見ました。 예수 믿고 구원받게 하심을 감사드립니다. イエス様を信じて救ってくださったことを感謝します。 그리스도 안에 있게 하심을 감사드립니다. キリストのうちにいるようにされたことを感謝します。 이전 것이 지나갔음을 믿습니다. 古いものが過ぎ去ったことを信じます。 새로운 피조물로 새 것이 되었음을 감사드립니다. 新しく作られたものとして全てが新しくなったことを感謝します。 새로운 피조물에 맞는 새 틀을 잘 준비하게 해 주시옵소서. 新しく作られたものに見合った新しい枠を回復してください。 이전 것은 지나갔기 때문에 옛 틀을 깰 수 있도록 은혜를 베풀어 주시옵소서. 古いものは過ぎ去ったので古い枠を壊す恵みを与えてください。 주 예수 그리스도의 이름으로 기도드리옵나이다. 主イエス・キリストのお名前でお祈りします。アーメン。 아멘.